హలో ఆల్. సో మనలో గ్రీనరీ అంటే ఇష్టం లేని వాళ్ళు ఎవ్వరూ ఉండరు కదా. లైక్ మనం ఎక్కడున్నా ప్రశాంతతని ఇచ్చేదే ఈ పచ్చదనం. సో నేనైతే ఒక ప్లాంట్ తీసుకుందామని ఈరోజు నర్సరీకి అయితే వెళ్ళాను. అక్కడ డిఫరెంట్ కైండ్స్ ఆఫ్ ప్లాంట్స్ ఉంటాయి. కొన్ని పేర్లు తెలిసినవి ఉంటాయి, తెలియనివి ఉంటాయి. చూస్తే అన్నీ తీసుకోవాలనిపిస్తుంది కానీ కాస్ట్ కూడా ఆ రేంజ్లో చెప్తున్నారు వాళ్ళు. అండ్ నేను తీసుకున్నది అయితే ఇక్కడ కనకాంబరం మొక్క. నేను ఊరు నుంచి తీసుకొచ్చాను, బట్ అదైతే మట్టి సరిపోక బతకలేదు. అందుకే ఈసారి నేను గోలెం, మట్టి, మొక్క 3 కలిపి తీసుకున్నాను. నాకైతే కాస్ట్ 160 రూపీస్ చెప్పాడు. నాకు లిటరలీ చాలా ఎక్కువ అనిపించింది. ఇదే మనకి ఊర్లో అయితే ఇంకా కొంచెం తక్కువకి దొరుకుతుంది అని నా ఫీలింగ్. సో అంతే కదా. వీడియో నచ్చితే ప్లీజ్ డూ లైక్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ బాయ్.